정말 감사하고요. 네. 자, 여러분들의 정말 그 실력 발휘 다 하시길 바라면서 오늘 우리 사람법인 향토음악인협회 기회지부 김옥식 회장님 심사위원으로 앉으셨습니다. 큰 박수 한번 주세요. 네. 두 번째 또 우리 사람법인 한국애초 기회지혜 지회장님 김성훈 지회장님 모셨습니다. 박수 한번 주세요. 네, 그 다음에 이번에는 전 가야 테마파크 뭐죠? 미라클러브 맞나요? 연출? 예. 제가 조금 유치원을 좋은 데로 좀 안 나왔습니다. 그래서 인제대학교 외래 교수님이 또 정확한 심사를 위해서 또 나오셨습니다. 네, 문화예술 발전연구회 회장님, 경남대학교 외래 교수님 김경영 우리 교수님 오셨어요. 예, 박수 한번 주세요. 또 거기는 안 올라와서 어디요? 한지은 아이고 쫙 갈리면 내가 유치원을 좋은데 안 나와서 모르겠다. 네, 우리 한지연님 오셨어요. 큰 박수 한번 주세요. 근데 참 우리 그 지금 심사위원 앉으신 우리 그 지회장님이나 분들이 우리 한국에서도 정말 너무나 그냥 다 정확하게 심사를 보신다고 소문난 분들이어서 여러분들 안심하고 노래하시면 될 것 같습니다. 자, 지금부터 떨리나요? 네. 떨려요? 안 떨리면 다 안 떨리죠, 그죠?